꽃잎에 퍼진 이유디. 사막에 피는 꽃은 의도하지 않아도 핀다. 모래바람 와글거려도 낙타 발굽의 꽃 등 울컥 터져도 어제 핀 얼굴로 오늘도 핀다. 혀 밑에도 피고 아기 집에도 피고 눈 속에도 피고 해와 달의 기운차 클수록 붉게 더 붉게 핀다. 잊어야 할 기억을 앓는 걸까? 잊지 못할 기억을 놓치기 싫은 걸까? 한 발, 두 발 짚어가는 기억의 인증샷처럼 붉은 띠 남기는 꽃, 그 꽃송이 일렬로 피어날 때 나는 살아있는 사람. 누가 알겠어? 오후 3시 불쑥 찾아오는 손님처럼 습기 한 방울 남기지 않는 기억. 저절로 찾아오는 고통의 순간을 어떤 기억은 꽃처럼 피어나다 감염된 병균에 시들고 만다는데 길이 남반사한 소리에 전갈이 오고 제국 같은 구름이 오고 폭풍이 오기도 한다는데 비는 오지 않아 가려운 시간 노을은 태양의 시간 캐내지 못한다. 다만 견딜 뿐 어깃장 난 물집을 살라온 환호 와랑 와랑 번지는 나의 사막에 누가 잠깐의 키스를 날려다.